ఫ్రెండ్స్ చూసారు కదా, హెయిర్ అనేది కొంచెం మీకు సిల్కీగా ఎలా ఉందనేది. ఇక్కడ మొత్తం కూడా మనకు కొంచెం చేంజెస్ అయితే ఉంటాయి కంపల్సరీగా. హెయిర్ అంతా కూడా ఇంకా తడి ఆరలేదనమాట. ఆరిన తర్వాత కంపల్సరీ మనకి ఏంటంటే సిల్కీగా మాత్రం ఉంటుంది. సిల్కీగా ఉండడమే కాకుండా, షైనీగా ఉండడమే కాకుండా, హెయిర్ కలరింగ్ కోసం అయితే 1 అవర్ ఉంచుకోండి. లేదు మాకు కండిషనింగ్ కోసం అంటే హాఫ్ అన్ అవర్ ఉంచుకుంటే సరిపోతుంది. మీరు ట్రై చేయండి ఫ్రెండ్స్, ఎట్లా ఉంది అనేది రిజల్ట్ కామెంట్ బాక్స్ ద్వారా హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ అందరికీ. ఎలా ఉన్నారండి? బాగున్నారా? ఈరోజు మార్నింగ్ వ్యూ అనమాట. ఇది వచ్చేసి మార్నింగ్ వ్యూ, ఎర్లీ మార్నింగ్ అనమాట. వ్యూ షేర్ చేస్తున్నాను. ఆ తర్వాత మనం ఇప్పుడు ఈరోజు మనం హెయిర్ ప్యాక్ ప్లస్ ఒక మంచి చికెన్ బగారా రైస్ ఎలా చేయాలనేది చూద్దాం. ఈ వ్లాగ్ మొత్తం కంటిన్యూస్గా ఎండ్ వరకు చూడండి. మీకు మంచి టిప్స్ దొరుకుతాయి, ఒక మంచి హెయిర్ ప్యాక్ దొరుకుతుంది, అలాగే ఒక మంచి రెసిపీ కూడా దొరుకుతుంది. కాబట్టి ఎండ్ వరకు చూడండి, ఓకేనా? అయితే ఇదంతా చుట్టూరా సరౌండింగ్ అనమాట. చాలా బాగుంది వ్యూ అనేది. పొగ మంచు అనేది స్టార్ట్ అయింది కాబట్టి ఇదంతా నేను డైలీ కంపల్సరీ యాడ్ చేస్తూ ఉంటాను. బ్లాగ్ వచ్చినప్పుడల్లా వస్తూ ఉంటుంది అనమాట. అయితే అదంతా షేర్ చేయాలనిపించింది. ఇది మార్నింగ్ బ్లాగ్ కాబట్టి షేర్ చేశాను అనమాట. ఆ తర్వాత నేను ఇక్కడ పిల్లలతో మార్నింగ్ వాక్ కూడా చేశాను ఈరోజు. అయితే వాకింగ్ స్టార్ట్ చేసామన్నమాట. ఇంట్లో నుండి పిల్లలైనా ఎక్కడికి మేమైనా బయటికి వెళ్ళట్లేదు కదా, వెళ్తే చేను దగ్గరికి లేదా ఇంటి దగ్గరే కదా, అందుకోసం అని చెప్పేసి నేను ఇక్కడ వాక్ చేస్తూ మాట్లాడుతున్నాను అనమాట. కాకపోతే పక్క నుంచి డిస్టర్బెన్స్ మనకు రికార్డ్ అయిందనమాట. నేను జనరల్గా అదే వాయిస్ పెడదామని చెప్పేసి మాట్లాడాను, కాకపోతే అక్కడ డిస్టర్బెన్స్ వచ్చింది. అందుకే నేను అలా చూశానమాట అటు సైడ్. అరే నేను వాళ్ళకి తెలుసు నేను వీడియో తీస్తున్నా అని చెప్పి కూడా వాళ్ళు కొంచెం డిస్టర్బ్ చేశారనమాట. కాకపోతే జస్ట్ లైట్ పిల్లలతో వాక్ చేస్తున్నాను కాబట్టి ఒక హాఫ్ అన్ అవర్ అట్లా వాక్ చేసి వాకింగ్ కంప్లీట్ అయిన తర్వాత కిందికి వెళ్ళేసామన్నమాట. ఎందుకంటే అవుట్ సైడ్ వెళ్ళలేము కదా ఇప్పుడు సిచ్యువేషన్స్లో, అందుకని చెప్పి నేను ఇంట్లోనే వాక్ చేస్తున్నాను. పిల్లలతో కలిసి పైన వాక్ చేస్తున్నాను. మార్నింగ్ 6:37 ఆ టైంలో అనమాట. అది మొత్తం వ్యూ కూడా కవర్ అవుతుంది చూడండి బ్యాక్ సైడ్లో. వెదర్ అయితే సూపర్గా ఉందన్నమాట. అంత ఎండగా లేదు, అంత కూల్గా లేదు, వెదర్ అంతా నార్మల్గా ఉందన్నమాట. ఆ తర్వాత నైట్ అయితే నేను టిఫిన్ కోసం, మార్నింగ్ టిఫిన్ కోసం అని నైట్ నేను బియ్యం గిట్లా నానబెట్టినా అనమాట. అవి మార్నింగ్ దోశలు వేద్దామని చెప్పేసి నానబెట్టాను అనమాట. ఇలాగా నేను ఇవి వచ్చేసి కంట్రోల్ రైస్ అనమాట, రేషన్ బియ్యం అంటారు కదా అవి. 3 కప్స్కి నేను 1.5 కప్ మినపప్పు, అలాగే 1/2 టీ స్పూన్ అంతా మెంతులు, 1/2 కప్పు శనగపప్పు, చాయపప్పు అంటారు, శనగపప్పు, అది కలిపి నానబెట్టేసుకుంటాను. ఒకే ప్లేస్లో అన్నీ ఒకేసారి నానబెట్టేసుకొని రుబ్బేసుకుంటాను అనమాట. ఇలాగా కంపల్సరీ ఇది ఒక 4 అవర్స్ నానితే సూపర్గా ఉంటుందన్నమాట. మనకు తక్కువలో తక్కువ 4 అవర్స్ నానాలన్నమాట. నానినట్టయితే మనకు బ్యాటర్ అనేది బాగా పులుస్తుందన్నమాట. మనం గ్రైండ్ చేసి పెట్టేసి మార్నింగ్ వేస్తాం కదా ఎట్లాగో దోశలు, అందుకని పులుస్తుందన్నమాట. అది నేను నానబెట్టి పెట్టాను. ఒక 4 అవర్స్ తర్వాత నేను దీన్ని మళ్ళీ గ్రైండ్ చేస్తానన్నమాట. గ్రైండ్ చేసి పెట్టేసుకోవడమే. గ్రైండ్ చేసి పెట్టి మనం కంపల్సరీ మూత వేసేయాలి. కాకపోతే మనం ఉన్న బౌల్ కన్నా ఇప్పుడు క్వాంటిటీ డబుల్ క్వాంటిటీలో మనం గ్రైండ్ చేయడానికి ట్రై చేయాలి. గ్రైండ్ చేసినది బ్యాటర్ ఉంటుంది కదా, దాన్ని అందులో వేసేసుకోవాలన్నమాట. అంతకన్నా ముందు నేను గ్రైండర్లో గ్రైండ్ చేస్తానండి కంపల్సరీ ఇలాగనమాట. వాటర్ అంతా తీసేసి వీలైనంత మట్టుకు వాటర్ తక్కువగా ఉండేలా చూసుకోండి. ఎందుకనంటే బ్యాటర్ అనేది లూజ్ అవుతుంది ఇక్కడే. మనం తర్వాత గట్టిగా రుబ్బుకున్న తర్వాత మనం వాటర్ అనేది యాడ్ చేసుకోవచ్చు, అది మన ఇష్ట ప్రకారం అనమాట. ఇక్కడ మనం కొంచెం అన్నం యాడ్ చేసుకున్నట్లయితే మనకు ఎక్కువగా టైం లేని 2 అవర్స్లో 4 అవర్స్లో వేసుకోవడానికి టైం ఉంది అన్నప్పుడు మనకు దోశలు అనేవి సూపర్గా వస్తాయి అన్నమాట. లేదు మనకు టైం ఉంది మార్నింగ్ వరకు అనుకుంటే జస్ట్ అలాగే వేసేసుకోవచ్చు. సూపర్గా మంచి దోశలు అనేవి రెడీ అయిపోయాయి అన్నమాట. ఇలా మార్నింగే పిల్లలకు వేసి ఇస్తున్నాను. ఎందుకంటే మార్నింగ్ కదా, లేట్ అయిపోయింది, ఆల్రెడీ లేవడం లేట్ అయిపోయింది. మళ్ళీ వాకింగ్ చేసి వచ్చి టీ ప్రిపేర్ చేశాను. వాళ్ళంతా బ్రష్ ఇట్లా అవన్నీ చేసిన తర్వాత టీ అనేది ఇక్కడ బాయిల్ అవుతుంది. ఆ తర్వాత నేను ఇక్కడ దోశలు వేస్తున్నాను. ఇలాగా వేసిన తర్వాత ఇందులోకి నేను ఆల్రెడీ నైటే నేను ఇందులోకి పల్లి చట్నీ అనేది ప్లెయిన్గా రెడీ చేసి పెట్టాను అనమాట. నేను ఇందులో పోపు కానీ ఏది వేయట్లేదు. నా కోసం ఇది తీసి పెట్టుకున్న చట్నీ అండ్ దోశ, అలాగే టీ అనమాట. 2 దోశలు తీసుకున్నాను, అలాగే టీ తీసుకున్నాను.
నా టిఫిన్ కంప్లీట్ అయిన తర్వాత వెంటనే నేను ప్రిపేర్ చేశాను చికెన్ కర్రీ అనమాట. చికెన్ కర్రీ నా స్టైల్లో నేను ప్రిపేర్ చేశాను. మీరు ఇలాగే ప్రిపేర్ చేస్తారా లేదా అనేది చెప్పడం మాత్రం మర్చిపోవద్దు. నేను వెయిట్ చేస్తూ ఉంటా, మీరు ఇలాగే ప్రిపేర్ చేస్తారా లేదు అంటే వేరేగానా. దీన్ని క్లీన్ చేసుకున్న చికెన్ అనమాట. ఇదంతా కూడా నేను ఇది వచ్చి ఒక 1 కిలో అనమాట, కేజీకి తక్కువ. 1 కిలో చికెన్ని ఫస్టే సాల్టెడ్ వాటర్లో నేను ఫస్ట్ నీట్గా కడుక్కున్న తర్వాత సాల్ట్ వాటర్లో నానబెట్టి పెట్టుకున్నది చికెన్ ఇది. ఆ తర్వాత ఇక్కడ నేను యాడ్ చేస్తున్నాను జింజర్ గార్లిక్ పేస్ట్, మన అల్లం వెల్లుల్లి పేస్ట్ ఉంటుంది కదా, అది యాడ్ చేశాను. ఆ తర్వాత కారం, దీనికి సరిపడా కారపొడి అనమాట. నేను కొంచెం స్పైసీగా తింటాం కాబట్టి కొంచెం స్పైసీ ఎక్కువగా యాడ్ చేశాను. ఆ తర్వాత 1/2 టీ స్పూన్ పసుపు అనమాట. పసుపు అనేది నేను ఇంట్లో తెచ్చుకున్న పసుపు కాబట్టి, ఇంట్లో పట్టించిన పసుపు కాబట్టి నాకు పచ్చగా ఎక్కువగా ఉంటుంది కాబట్టి దాని బయట కొనేదానికన్నా ఇది బెటర్ అనమాట. ఆ తర్వాత సాల్ట్ టేస్ట్కి తగినట్లు నేను ఇక్కడ 2 టీ స్పూన్స్ వేసాను. ఆ తర్వాత ఇది వచ్చి మనకు టమాటో, గ్రీన్ చిల్లీ, ఆనియన్ పేస్ట్ అనమాట. ఉల్లిగడ్డ, టమాటా, పచ్చిమిర్చి పేస్ట్. ఇది కంపల్సరీ నేను కర్రీస్ చేసిన దాంట్లో వాడతాను, నాన్ వెజ్ కర్రీస్లో వాడతాను. ఆ తర్వాత కర్డ్ అనమాట. పుల్లటి పెరుగు అయితే బాగుంటుంది టేస్ట్ అనేది, లేదు అని అంటే కమ్మటి పెరుగు అయినా బాగానే ఉంటుంది. అది మన ఆప్షనల్ అనమాట. అలాగే అయిన తర్వాత నేను ఇందులో యాడ్ చేశాను ధనియాల పొడి, జీలకర్ర పొడి కలిపి ఉన్నది యాడ్ చేశాను. ఆ తర్వాత ఇందులో గరం మసాలా కూడా నేను చిన్న టీ స్పూన్ అనమాట, చాలా చిన్నది అది, అందులో నేను 1/2 వేసాను. వేసి అంతా మ్యాగ్నేట్ చేస్తున్నాను అనమాట. కలిపి పెట్టేసుకోవాలి. డీప్ ఫ్రిడ్జ్లో పెట్టాను అనమాట. ఒక 1/2 అవర్ టు 1 అవర్ ఉంచుకున్నట్లయితే మనకు టేస్ట్ అనేది సూపర్గా వస్తుంది. మీరు ఒకసారి నిజంగా ఫ్రెండ్స్ ఇలా ట్రై చేసి చూడండి, మంచి రెసిపీ అనమాట. అలాగే మీకు కంపల్సరీ ఇంట్లో మాత్రం 100 మార్క్స్ అయితే కంపల్సరీ పెడతాయి. ఎందుకు అని అంటున్నానంటే, మనం కారం ఉప్పు కరెక్ట్ చూసుకున్నట్లయితే మాత్రం ఇక మనకు డోకానే లేదు చికెన్ కర్రీలో. మన తర్వాత ఎవరైనా అలా ఉంటుంది. చికెన్ అనేది సూపర్గా వచ్చేసింది నాకైతే. దీన్ని ఇలా నేను డీప్ ఫ్రిడ్జ్లో పెట్టి ఉంచాను అనమాట. ఇప్పుడు రెడీ చేస్తున్నాను బగారా రైస్ కోసం అని చెప్పేసి బాండి పెట్టి అందులో బగోన్ పెట్టేసి అందులో ఆయిల్ ప్లస్ ఇందులో మనకు ఆనియన్స్ కొంచెం రెడ్ కలర్లో ఫ్రై అయినట్టయితే రైస్ అనేది కలర్ వస్తుందన్నమాట. అందుకోసం ఆనియన్స్ కొంచెం ఫ్రై అయిన తర్వాత నేను బే లీఫ్ ప్లస్ రాతి పువ్వు, అనాస పువ్వు ఇవన్నీ వేసి పచ్చిమిర్చి కూడా వేస్తున్నాను. పచ్చిమిర్చి వేసినట్లయితే మంచి టేస్ట్ వస్తుంది. టేస్ట్ కోసం మాత్రమే, నాకు ఆ టేస్ట్ ఇష్టం కాబట్టి. తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసాను, అది కూడా నాకు ఇష్టం కొద్దిగా ఆప్షనల్. అది వేస్తే చాలామంది వేయరు, కానీ నాకు ఇష్టం కాబట్టి నేను వేసాను. ఇక్కడ నేను తీసుకున్నాను 1 కేజీ రైస్ కాబట్టి నేను 1 కేజీకి 2 గ్లాసెస్ అవుతాయి నాకు. ఇక్కడ 2 గ్లాసెస్కి 3 గ్లాసెస్ వాటర్ వేసాను. ఇక్కడ వాటర్ వేసేసి అందులో సాల్ట్ వేసి, మీకు ఇక్కడ ఉన్నట్టయితే పుదీనా ఇలా అవన్నీ యాడ్ చేసుకోవచ్చు. నాకు అవైలబుల్ లేదు కాబట్టి నేను పుదీనా యాడ్ చేయలేదు. ఆ తర్వాత 1 అవర్ అవుతుంది కాబట్టి చికెన్ రెడీ చేసి పెట్టి దాన్ని నేను కుక్ చేద్దామని చెప్పేసి బాండి పెట్టేసుకొని ఆయిల్ వేసాను, సరిపడా ఆయిల్ ప్లస్ నెయ్యి కూడా యాడ్ చేశాను అనమాట. నెయ్యి యాడ్ చేస్తే మంచి కమ్మదనం వస్తుందని చెప్పేసి నెయ్యి యాడ్ చేశాను. ఇక్కడ ఇది వచ్చేసి అల్లం వెల్లుల్లి కాదండి, ఇది వచ్చి ఉల్లిగడ్డ, టమాటా, పచ్చిమిర్చి పేస్ట్ అనమాట. దీన్ని వేసి ఇది ఫ్రై అయిన తర్వాత దీంట్లో కొంచెం అల్లం వెల్లుల్లి కూడా యాడ్ చేశాను మళ్ళీ. కాకపోతే ఇందులో మధ్యలో ఏంటంటే కసూరి మేతి అనమాట. మంచి టేస్ట్ని ఇస్తుంది కర్రీస్కి, నాన్ వెజ్ కర్రీస్కి. వీలైతే మీరు జనరల్గా ఇంట్లోనే రెడీ చేసి పెట్టుకోండి, లేదు అని అంటే ప్యాకెట్స్ కూడా అవైలబుల్ ఉంటాయి బయట, ఫ్రెష్ ప్యాకెట్స్ చాలా బాగుంటాయి. అవి కూడా నేను మ్యాగ్నేట్ చేసి పెట్టుకున్న చికెన్ని ఇక్కడ యాడ్ చేశాను. మనం బగోన్లో వేసుకున్న తర్వాత కలుపుకోవాలన్నమాట. మాడనివ్వద్దు, కంపల్సరీగా మాడనివ్వకుండా మనం కలుపుకొని నీట్గా, మనం ఇందులోనే వాటర్ వస్తాయి. మనకు గ్రేవీ కావాలనుకుంటే ఇంకా కొంచెం వాటర్ యాడ్ చేయొచ్చు. నేను గ్రేవీ కోసం కంపల్సరీ యాడ్ చేస్తాను. సూపర్ టేస్టీ కర్రీ కోసం మనం కంపల్సరీ కొంచెం కష్టపడాల్సి ఉంటుంది, కాకపోతే నైస్గా సూపర్గా ఉంటుంది అన్నమాట టేస్ట్ అయితే. ఇక్కడ నాకు నేను రైస్ కోసం ఎసరు వేసాను కదా, అవి ఉడుకుతున్నాయి అన్నమాట, బాయిలింగ్ స్టేజ్లో ఉన్నాయి. ఇక్కడ నేను రైస్ వేస్తున్నాను. నేను వచ్చి ఇప్పుడు ప్లెయిన్ రైస్ తీసుకున్నాను. బగారా రైస్ అంటే మనకు బాస్మతి రైస్ కాదనమాట, బిపిట్ రైస్ అనమాట. అవి వేస్తాను నేను. అవి వేసి మనం బగారా రైస్ ప్రిపేర్ చేసుకుంటున్నాం ప్రజెంట్. ఇందులో సాల్ట్ వేసుకోవడం మర్చిపోదు, ఎందుకంటే సూపర్ టేస్ట్గా ఉండేది ఇక్కడే అనమాట. ఇందులో క్యారెట్ కూడా యాడ్ చేసుకోవచ్చు లైట్గా, అక్కడక్కడ మనకు క్యారెట్ కానీ బఠానీ కానీ ఇవన్నీ యాడ్ చేసుకోవచ్చు, అది ఆప్షనల్. ఇక నచ్చితే వేసుకోవచ్చు, లేదు అని అంటే ఇలా ప్లెయిన్గా కూడా మనం ఇచ్చేయచ్చు. సూపర్ టేస్ట్గా ఉంటుంది. కాకపోతే మనకు రైస్కి కలర్ రావడం కోసం అని అంటే మాత్రం కంపల్సరీ ఆనియన్ అనేది రెడ్ కలర్లో రావాలి, అప్పుడే మనం ఎసరు వేయాలన్నమాట. ఇక్కడ వచ్చి ఇది కుక్ అవుతుంది.
నేను మీడియం ఫ్లేమ్లో ఉడికిస్తున్నాను. ఇదంతా కూడా కర్రీ అనేది టేస్ట్గా రావాలంటే కొంచెం టైం పడుతుంది. కాకపోతే సూపర్ కర్రీ రావడం కోసం అయితే కొంచెం టైం తీసుకొని సూపర్గా ప్రిపేర్ చేయొచ్చు. సూపర్గా ఇలా అనమాట. ఆయిల్ అనేది అంతా బయటికి వదిలేసింది కాబట్టి ఇప్పుడు ఆల్మోస్ట్ ఇది చికెన్ 50-60% ఉడికినట్లు. ఆ తర్వాత మనం మ్యాగ్నేట్ చేసుకున్న భాగంలో వాటర్ ఉంటుంది కదా, అందులో వాటర్ వేసి ఇందులో వేసేసాను అనమాట. వేసి మన గ్రేవీ కోసం అనమాట ఇదంతా. లేదు అయినా ఇంతే గ్రేవీ యాడ్ చేసుకోవాలి. ఆ తర్వాత నాకు ఇక్కడ రైస్ అనేది ఇలా కుక్ అయిపోయింది. దాన్ని క్యాప్ వేసేసి మనం దమ్ వేసేయాలి. ఇక్కడ 1 kg రైస్ కాబట్టి ఈజీగా తొందరగా అయిపోతుంది, లేట్ ఏం కాదు. కాబట్టి కంప్లీట్గా మనకు రైస్ ఇలా కుక్ అయింది కాబట్టి నేను దమ్ వేస్తున్నాను. ఇక్కడ మనం పుదీనా అండ్ కొత్తిమీర కూడా యాడ్ చేసుకోవచ్చు అనమాట. మనకు అవైలబుల్ ఉన్న వాటిని మనం అడ్జస్ట్మెంట్ చేస్తూ కర్రీ ప్రిపేర్ చేయాలి, రైస్ ప్రిపేర్ చేయాలి కాబట్టి ఇక్కడ నేను ఒకసారి మళ్ళీ రైస్ అనేటి పైన అంతా తిప్పి వేస్తున్నాను అనమాట. పలుకు అంటే మనకు పలుకుగా ఉందా లేదో అంటే సరిగ్గా కుక్ అయిందా అని చెక్ చేసి మళ్ళీ వేస్తున్నాను. ఆల్మోస్ట్ డన్ అనమాట. ఇప్పుడు నేను క్యాప్ వేసి ఒక 2 minutes అట్లా ఉంచేసి స్లో ఫ్లేమ్లో దించేస్తాను అనమాట. నాకు కర్రీ అనేది ఇలా వచ్చింది ఫైనల్గా. అయితే ఇంకా కొంచెం అట్లా ఉంచుతాను, ఒక 2 minutes అలా ఉంచేసి సర్వ్ చేసేసుకోవడమే. మనం తినడానికి రెడీ అయిపోయింది. స్పెషల్ చికెన్ కర్రీ విత్ బగారా రైస్తో అనమాట. సూపర్గా వచ్చిందండి, నాకైతే భలేగా నచ్చింది. టేస్ట్ అయితే అసలు ఎట్లా అంటే అంత సూపర్గా ఉంది. మీరు ఒకసారి ట్రై చేయండి, సేమ్ ప్రాసెస్లో మీరు ట్రై చేసి చూడండి ఎలా వచ్చింది అనేది కామెంట్ బాక్స్ ద్వారా తెలియజేయడం మర్చిపోదు ఫ్రెండ్స్. నిజంగా సూపర్ టేస్టీ బగారా రైస్ విత్ చికెన్ కర్రీ కాబట్టి ఎలా ఉన్నా సూపర్గా ఉంటుంది. కానీ మనం వేసే దాన్ని బట్టి మన టేస్ట్ అనేది ఇంక్రీజ్ అవుతూ ఉంటుంది అనమాట చికెన్ కర్రీలో. ఫైనల్గా ఇలా వచ్చిందనమాట సూపర్గా. నేనైతే సర్వ్ చేసేసాను అప్పుడే, ఇక తినేయడమే లేటు అనమాట. హాయిగా తినేసి ఆ తర్వాత హెయిర్ ప్యాక్ కోసం రెడీ చేసామన్నమాట మేమన్నీ కూడా. హెయిర్ ప్యాక్ కోసం నేను ఇక్కడ రెడీ చేశాను. ఏంటి అంటే మెహందీ చెట్టు ఉంది మా ఇంటి దగ్గరే ఉందన్నమాట. ఇది దాన్ని తీసుకొని ఈ ఆకులు అనేటివి ఇలా అన్నీ కూడా మనం చేతితో రుబ్బేసుకోవాలి. తెంపుకొని దాంట్లోకి మందార ఆకులు యాడ్ చేసుకోవాలన్నమాట. ఇంకా ఏమేమి యాడ్ చేసుకోవాలో ప్రాసెస్లోకి వెళ్ళినాక చూద్దాం. అయితే మనం అన్ని పెద్ద ఆకులు కొంచెం ఫాస్ట్గా అవడం కోసం అని పెద్ద ఆకులు తెంపుతున్నాను అనమాట. నేను మా పిల్లలు కలిపి తెంపాము ఇక్కడ. సూపర్గా అనమాట. హెయిర్ ప్యాక్ ఇంట్లోనే న్యాచురల్గా హెయిర్ గ్రోత్ కోసం ప్లస్ హెయిర్ కలరింగ్, హెయిర్ కండిషనింగ్ కోసం చాలా బాగా యూజ్ అవుతుందండి ఈ ప్యాక్ అనేది. మీరు ఒకసారి ట్రై చేసి చూడండి, నిజంగా సూపర్ ప్యాక్ అనమాట. నాకైతే మంచి రిజల్ట్ అనమాట. ఇంటి దగ్గరే ఉన్న వాటితో మన హెయిర్ని ఎందుకు పెంచుకోవద్దు, అందుకోసం బయట కొనే వాటికన్నా ఇది 110% బెటర్ ప్యాక్స్ అనమాట. మీకు వీలుంటే కంపల్సరీ ట్రై చేయండి, మంచి రిజల్ట్ అయితే ఉంటుంది. కాకపోతే ఈ ప్యాక్ అనేది కండిషన్ కోసం అయితే 1/2 hour ఉంచుకోండి. లేదు అని అనుకుంటే మనకు కలరింగ్ కోసం అనుకుంటే 1 hour to 1.5 hour అలా ఉంచుకోవాలన్నమాట. కాకపోతే ప్యాక్ వేసుకున్న తర్వాత మనం హెయిర్కి షవర్ క్యాప్ అని చెప్పేసి దొరుకుతూ ఉంటాయి, అది వేసుకోవాలి. ఇది నేను ఇక్కడ గ్రైండ్ చేశాను. ఫైన్గా గ్రైండ్ చేయాలన్నమాట, ఎందుకంటే అది హెయిర్లో ఉండిపోతుంది. మనం ఎంత వాటర్తో కడిగినా కూడా అది వెళ్ళదన్నమాట, హెయిర్లో ఉండిపోతుంది. కాకపోతే ఇందులో ఆయిల్ కంపల్సరీ కలపాలి. ఒక 2 teaspoons అంతా కొబ్బరి నూనె యాడ్ చేసుకోండి. యాడ్ చేసుకున్నట్లయితే మనకి సాఫ్ట్గా వస్తుందన్నమాట, సిల్కీగా హెయిర్ అనేది బాగుంటుంది. మీరు ట్రై చేసి చూడండి ఈ ప్యాక్ అనేది. నిజంగా నేను ఇలా చేసుకున్నాను. ఆ తర్వాత మనం ఫస్ట్ కోమ్ చేసుకోవాలన్నమాట. ఏ ప్యాక్ అప్లై చేసినా కూడా మనం ఫస్ట్ హెడ్ బాత్ చేసి ఉండాలి. ఆ తర్వాత కోమ్ చేయాలన్నమాట, అంటే దూసుకొని ఉండాలన్నమాట, దుయ్యాలన్నమాట. హెయిర్ అంతా దూసిన తర్వాత మనం ప్యాక్ జనరల్గా మనం అందరికీ తెలిసిందే ప్యాక్ ఇలా అప్లై చేయాలనేది. అయినా కూడా ఒకసారి నేను చెప్తానన్నమాట. అయితే ఫ్రెండ్స్ కంపల్సరీగా హెడ్ బాత్ చేసి ఉండాలి. ముందు రోజు అయినా అదే రోజు అయినా హెడ్ బాత్ చేసి ఉండాలి. ఆ తర్వాత మనం ఆయిల్ అనేది ఈ ప్యాక్లో కలుపుకోవాలన్నమాట. అది మనకు ఆమ్దము అయినా సరే, లేదు అని అంటే మనకు బాదం ఆయిల్ ఉంటే బాదం ఆయిల్ అయినా సరే, లేదు అంటే కోకోనట్ ఆయిల్ అయినా సరే ఒక 2 teaspoons అంతా కలుపుకోవాలన్నమాట. నిజంగా అండి కంపల్సరీగా హెయిర్ బౌన్సీగా ఉంటుంది. కంపల్సరీ బౌన్సీగా ఉండటమే కాకుండా మనకి షైనీగా ఉంటుంది. హెయిర్ కండిషనింగ్ సూపర్గా ఉంటుంది అనమాట. మీరు ట్రై చేయండి, కంపల్సరీ ట్రై చేయండి. కనీసం మంత్లీ 2 అయినా ఈ ప్యాక్ని ఇట్లా మీరు ట్రై చేసినట్లయితే కంపల్సరీ చేంజ్ ఉంటుంది.
హెయిర్ కండిషనింగ్గా ఉండడమే కాకుండా బౌన్సీగా తయారవుతుంది, అలాగే హెయిర్ గ్రోత్ కూడా ఉంటుందన్నమాట. మీరు ట్రై చేసిన తర్వాత మీకు నచ్చినట్లయితే కామెంట్స్ ద్వారా తెలియజేయడం మర్చిపోవద్దు. ఎందుకంటే నేను అప్లై చేస్తున్నాను, పాయలుగా తీస్తున్నాను అనమాట. కంపల్సరీ పాయలుగా తీస్తూ మనం డివైడ్ చేస్తూ హెయిర్ ప్యాక్ అనే ఈ హెయిర్ ప్యాక్ వేసిన అలా డివైడ్ చేస్తూ వేయాలన్నమాట కంప్లీట్గా. అయితే ఇంకొకటి ఏంటి అంటే మనము ఏదైనా ప్యాక్ అప్లై చేసే ముందు పాత డ్రెస్ తీసుకోండి. పాత డ్రెస్ వేసుకున్నట్లయితే మనకు పైన పడ్డా కూడా పెద్ద ఇబ్బంది ఉండదన్నమాట. కొన్ని హెయిర్ ప్యాక్స్ ఇది మెహందీకి సంబంధించి కాబట్టి డ్రెస్ పైన పడితే మరకలయ్యే ప్రమాదం ఉంటుంది కాబట్టి మనం కంపల్సరీ పాత డ్రెస్ ఏదైనా ఓల్డ్ డ్రెస్ ఏదైనా ఉంటే అది వేసుకొని హెయిర్ ప్యాక్ అప్లై చేసుకోండి. అప్పుడు సూపర్గా ఉంటుందన్నమాట. మనకు పైన పడిన పెద్ద ఇబ్బంది ఉండదన్నమాట. అందుకని చెప్పేసి ఇలా అప్లై చేయాలి కంప్లీట్గా. మనకు కుదులకి అంటే మనకు మాడుకు గుండుకు అంతా అప్లై అవ్వాలన్నమాట. అలా అయినట్టయితే మనకు ఏంటి అంటే ప్యాక్ అనేది కుదుల నుంచి వెళ్ళి ఉంటుంది అనమాట. కండిషనింగ్ అనేది మనకు హెయిర్ ఫాల్ కానీ హెయిర్ గ్రోత్ కానీ మనకు తల్లో నుంచే స్టార్ట్ అవుతుంది కాబట్టి మొదట్లో మనం కంప్లీట్గా బాగా పెట్టుకోవాలన్నమాట. ఆ తర్వాత ఇలా మనం హెయిర్ని అంతా ఒక జాల పెట్టి చుట్టేయాలి. చుట్టేసిన తర్వాత మనం ఏమైనా ఎక్స్ట్రా కానీ ప్యాక్ ఏదైనా మిగిలిపోయి ఉంటే మనం ఎక్స్ట్రా ఎక్కడైనా ఖాళీ ఉంటే అక్కడ మొత్తం అప్లై చేసేసుకోవాలన్నమాట. అప్లై చేసుకున్న తర్వాత ఈ సైడ్స్ కంపల్సరీ సైడ్స్ బేబీ హెయిర్ ఎక్కడైతే ఉంటుందో అక్కడ కూడా అప్లై చేసుకోవాలి. కానీ కంపల్సరీ మీరు షవర్ క్యాప్ కానీ లేకపోతే నార్మల్ కవర్ అయినా పర్వాలేదండి. నార్మల్ కవర్ ఉంటుంది కదా మన ఇంట్లో, మనం షాప్స్ నుంచి వచ్చేవి, అవైనా సరే హెయిర్కి కవర్ చేసుకోండి. కంపల్సరీ ఎండిపోకుండా ఉంచండి, ప్యాక్ని మాత్రం ఎండిపోకుండా ఉంచండి. నేను వేసుకున్న తర్వాత మా పాప వచ్చింది, నాకు పెట్టు మమ్మీ అని చెప్పేసి ప్యాక్ న్యాచురల్ ప్యాకే కదా అందుకోసమనే పెట్టేశాను అనమాట. లాస్ట్ టైం కూడా తనకు పెట్టాను, సూపర్గా అనిపించింది నాకైతే. హెయిర్ అంటే కొంచెం చేంజెస్ అయితే ఉంటుంది కంపల్సరీ. హెయిర్ అనేది కండిషనింగ్గా ఉంటుంది కంపల్సరీ, బౌన్సీగా మాత్రం కంపల్సరీ ఉంటుంది. మనకు ఉన్న హెయిర్ కన్నా కొంచెం మనకు లెంత్ ఎక్కువగా అనిపిస్తుంది అనమాట హెయిర్ అనేది. అది మీరు ట్రై చేస్తే కంపల్సరీ అర్థమైపోతుంది. పాపకు కూడా ఇలాగే పాయలు తీస్తూ పాయలుగా పెట్టానమాట. కంప్లీట్గా అప్లై చేయాలి హెడ్కి మొత్తం కూడా, ఎక్కడ వదలొద్దు అనమాట. మనకు హెయిర్ గ్రోత్ కంపల్సరీ కావాలనుకుంటే మాత్రం హెయిర్ గ్రోత్కైనా హెయిర్ కండిషనింగ్కైనా కొంతమంది హెయిర్ అనేది మనకు డల్గా ఉంటుంది కదా, అలా ఉండకుండా ఇలాంటి ప్యాక్స్, న్యాచురల్ ప్యాక్సే కదండి మన ఇంట్లోనే అవైలబుల్ ఉంటాయి. లేదు అని అంటే షాప్ నుంచి మనం మెహందీ ప్యాకెట్స్ అయితే హెన్నా ప్యాకెట్స్ దొరుకుతాయి కదా, అవి తీసుకొచ్చుకొని మనం అప్పటికప్పుడు మిక్స్ చేసి పెట్టుకోవచ్చు అనమాట ఈజీగా. మందార ఆకుల పొడి అనేది కూడా మీరు ఇంట్లోనే రెడీ చేసుకోవచ్చు. మందార ఆకులు ఎప్పుడైనా ఎక్కడికైనా బయటికి వెళ్ళినప్పుడు తీసుకొచ్చి దాన్ని నీడ పట్టున మాత్రమే ఆరబెట్టాలన్నమాట. ఎండకు ఉంచొద్దు. మనకు ఎండ పడకుండా నీడ పట్టుకు ఆరబెట్టి దాన్ని పొడి చేసుకొని పెట్టుకుంటే సూపర్గా వర్క్ అవుతుంది. అది ఎండలో అయితే అంత రిజల్ట్ ఏం బాగుండదన్నమాట. అందుకోసమని అలా చేసి చూడండి మీరు ఒకసారి, మీకు బాగుంటుంది. జనరల్గా నార్మల్గా అయితే మనం ఓన్లీ మనం మందార ఆకులతో కూడా హెయిర్ ప్యాక్ అనేది వేయచ్చు. సూపర్గా ఉంటుంది, షైనింగ్ అనేది సూపర్ వస్తుంది హెయిర్స్కి. మీరు ట్రై చేసి ఎట్లా రిజల్ట్ వచ్చింది అనేది షేర్ చేస్తారన్న ఒక్క హోప్తోనే నేను ఇదంతా మీకు షేర్ చేస్తున్నాను. సూపర్గా ఉంటుందన్నమాట. సూపర్గా అంటే నిజంగానే చాలా బాగుంటుంది. న్యాచురల్ ప్యాక్స్తో మనకు ఒక బెనిఫిట్ కోసం చూస్తే మనకు 2-3 విధాలుగా మనకు బెనిఫిట్స్ చేస్తాయి న్యాచురల్ ప్యాక్స్ ఏదైనా కూడా. మీరు చూడండి, ట్రై చేసి చూడండి. నిజంగా నాకైతే అట్లాగే అనిపించి నేను మీతో షేర్ చేస్తున్నా. అయితే మనకు హెయిర్ గ్రోతింగ్ కావాలంటే మాత్రం కంపల్సరీ చేయాలి. నాకైతే హెయిర్ కండిషన్ కోసం పెట్టాను నేను ఇది, అలాగే హెయిర్ బౌన్సీగా కనిపించడం కోసం అని పెట్టాను. మా పాపకు కూడా అందుకే అప్లై చేశాను. ప్రాబ్లం ఏమీ ఉండదు. ప్రాబ్లం ఉంటే నేను మా పాపకు అప్లై చేసేదాన్ని కాదు కదండి. అందుకోసం అని చెప్పేసి నేను అప్లై చేసుకున్న, మా పాపకైతే అప్లై చేసేదాన్ని కాదు. కానీ ఇందులో ప్రాబ్లం ఏమీ లేదు కాబట్టి నేను అప్లై చేశాను మా పాపకు కూడా. ఇలా అన్నమాట. కంప్లీట్ అయిపోయింది మా హెయిర్ ప్యాక్ అనేది. ఒక హాఫ్ అన్ అవర్ అట్లా ఉంచేసి హెడ్ బాత్ చేసేస్తామన్నమాట. అయితే ఫైనల్గా ఇలా అయిపోయిందనమాట. ఆరిపోయిన తర్వాత ఇలా అయింది. అయితే హెడ్ బాత్ చేసుకొని వచ్చేసాను. ఇలాగా హెడ్ బాత్ కంప్లీట్ అయిన తర్వాత వచ్చాను, చూశాను. కాకపోతే ఇంకా కొంచెం తడి ఆరలేదు కాబట్టి మనకి డిఫరెన్స్ అనేది తెలియదు తడి ఆరిన తర్వాత. కాకపోతే కొంచెం ఇబ్బంది అయితే ఉంటుంది. హెయిర్ అనేది కొంచెం మీకు సిల్కీగా ఎలా ఉందనేది ఇక్కడ మొత్తం కూడా మనకు కొంచెం చేంజెస్ అయితే ఉంటాయి కంపల్సరీగా. హెయిర్ అంతా కూడా ఇంకా తడి ఆరలేదనమాట. ఆరిన తర్వాత కంపల్సరీ మనకి ఏంటంటే సిల్కీగా మాత్రం ఉంటుంది.
సిల్కీగా ఉండడమే కాకుండా షైనీగా ఉండడమే కాకుండా హెయిర్ కలరింగ్ కోసం అయితే 1 అవర్ ఉంచుకోండి. లేదు మాకు కండిషనింగ్ కోసం అంటే హాఫ్ అన్ అవర్ ఉంచుకుంటే సరిపోతుంది. మీరు ట్రై చేయండి ఫ్రెండ్స్, ఎట్లా ఉంది అనేది రిజల్ట్ కామెంట్ బాక్స్ ద్వారా తెలియజేయండి. ఈజీయే, ఇంట్లో ఉండేది. లేదు అని అంటే మాకు పచ్చిదే దొరకలేదు ఆకు మైదాకు అనేది అని అంటే మనం ఏంటి అంటే బయట ప్యాకెట్స్ దొరుకుతాయి కదా, మెహందీ హెన్నా ప్యాకెట్స్, అవి కూడా సేమ్ ఇలాగే, కాకపోతే మందార ఆకులు కానీ విడిగా పొడి దొరికితే విడిగా తీసుకోండి. లేదు అని అంటే మందార ఆకులు తీసుకొని గ్రైండ్ చేసుకొని అందులో వేసేసుకొని ఇలా హెయిర్కి అప్లై చేసుకోవాలి. కాకపోతే ఫైన్గా అనమాట, చాలా స్మూత్ పేస్ట్ లాగా చేసినట్లయితే మనకు హెయిర్లో ఉండిపోదన్నమాట, లోపల ఉండిపోకుండా ఉంటుంది. మనము ఎక్కువగా ఇక్కడ మనం ఈ ప్యాక్స్, మనకు న్యాచురల్ ప్యాక్స్ ఏవి వేసినా కూడా వాటర్ అనేది ఎక్కువగా పడుతుంది. ఎందుకంటే అది కడిగేయడానికి మనకి హెయిర్లో అనేది అది ఉండిపోతుంది అనమాట, అదంతా వెళ్ళిపోవడానికి మనకు టైం పడుతుంది. కాబట్టి కంపల్సరీ ఇది ప్యాక్ అనేది వేసుకున్నప్పుడు మాత్రం కంపల్సరీ ఏంటి అంటే ఫ్రెండ్స్, మనకు హెయిర్ ఎక్కువగా కడిగేయాలన్నమాట, హెయిర్ని ఎక్కువ కడిగేయాలి. కాకపోతే హెవీ షాంపూస్ కాకుండా మైల్డ్ షాంపూస్ యూజ్ చేయడానికి ట్రై చేయండి. అప్పుడు మనకు రిజల్ట్ బాగుంటుంది, హెయిర్ గ్రోత్ ఉంటుంది. ఇది నేను పెట్టుకోవడమే కాకుండా మా పాపకి కూడా అప్లై చేస్తూ ఉంటాను. ఇప్పుడు ఈ మధ్య తనకు చేస్తున్నాను, అప్పుడప్పుడు నేనైతే రెగ్యులర్గా వాడుతున్నాను అనమాట. నేను అందుకే ఇంటి దగ్గర చెట్టే పెంచుకున్నాను, మెహందీ అనేది మైదాకు చెట్టే ఇంటి దగ్గర పెంచుకుంటున్నాను అనమాట. నాకు ఎక్కువగా రెగ్యులర్గా యూజ్ చేస్తూ ఉంటాను అనమాట. నాకు ఎందుకు అంటే అది స్మూత్గా కండిషనింగ్గా షైనీగా ఉంటుంది. చూడండి, మనం ఏదన్నా సీరం ఏదన్నా అప్లై చేసినట్టుగా కండిషనింగ్గా ఉంటుంది. కాబట్టి నేను ఇది అప్లై చేసుకుంటాను అనమాట. మీకు నచ్చితే కంపల్సరీ హెయిర్ ప్యాక్ అనేది వేసుకోండి. ఎలా వచ్చిందనేది నాకు కంపల్సరీ చెప్పండి. కాకపోతే ఇది ఒక్కసారి రిజల్ట్ అంటే షైనింగ్ అయితే వస్తుంది, కంపల్సరీ షైనింగ్ అయితే వస్తుంది. హెయిర్ గ్రోత్కి మాత్రం మనం ఒక 1 మంత్ చూసినట్లయితేనే తెలుస్తుంది. 1 మంత్ అంటే రెగ్యులర్గా ఏం వేయని అవసరం లేదు, వీక్లీ వన్స్ వేసుకున్నా సరిపోతుంది. 1 మంత్లో 3 or 4 టైమ్స్ వేసుకుంటే మనకు మంచి రిజల్ట్ అనేది ఉంటుంది. కాబట్టి సూపర్గా ఉంటుంది. ప్యాక్ అనేది ట్రై చేసి చెప్పండి, ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. థ్యాంక్ యూ సో మచ్. హాయ్ ఫ్రెండ్స్, హెయిర్ ప్యాక్ వీడియో చేశాను ఇప్పుడే. నాకైతే షైనీగా అనిపిస్తుంది హెయిర్ అనేది. అది మేబీ ఇందులో అప్లోడ్ చేశానా, వ్లాగ్లో వస్తుందా లేదో అంటే సపరేట్గా వస్తుందో చూడాలి. నాకు వ్లాగ్లో ఎక్కువగా వ్యూస్ వస్తే వ్లాగ్లో వేస్తాను, లేదు అని అంటే విడిగా అనమాట ప్యాక్ వేరేగా అప్లోడ్ చేస్తాను. ఇది అనేది న్యాచురల్ రెమెడీస్ అంటే వేరేగా అప్లోడ్ చేస్తాను, ఇదే ఛానల్లో వస్తాయి. కాకపోతే చూద్దాం ఎలా వస్తుంది అనేది. ప్యాక్ అయితే నాకైతే చాలా బాగా నచ్చింది. ఎలా అంటే సూపర్గా అనిపించింది అనమాట. న్యాచురల్ ప్యాక్ కాబట్టి అప్పుడప్పుడు. హెడ్ బాత్ కంప్లీట్ అయిపోయిన తర్వాత మా పాప అక్కడ కూర్చుందనమాట, టీవీ చూస్తూ. టీవీలోనే నిమగ్నం అయిపోయారు పిల్లలు ఇద్దరు కూడా. అట్లా వాళ్ళు అదే టైం పాస్ అనమాట. ఎక్కువ శాతం అనమాట పిల్లలు అనేది టీవీకి ఉంటున్నారు. ఫ్రెండ్స్, మీ పిల్లలు కూడా ఇలాగే ఉంటున్నారా? ఇళ్ళలో ఎలా ఉన్నది ఇప్పుడు సిచ్యువేషన్ అనేది చెప్పడం మాత్రం మర్చిపోవద్దు.